Yeah, tell me what is the topic we are discussing on Saturday. Any doubts in the previous topics, or you are fine with the topics, or how? Yeah, till here it's completed. Now we will go with the flow data types in a list. Okay, flow data types in list. So here, so till now we discussed about integers. So simply like a, to change a float, sir, we are saying like a float data types in a list. So any different data types you can store in the list, that's what we discussed. So print a list one. What is my variable name? My variable name is a list one. So list one is equal to 12.5, 5.6, 76.7, 32.8, like that I wrote a number. So if you want, we can add more also, 56.4. Like this I added few float numbers. Okay, float numbers. So I am printing the float. Yeah, once after cluster starts, then only you can see the output. Yeah, see, like we printed the list elements. So after that we are checking the type of element. So what type function will do? Type function will check what is the data type of that particular variable passed. Okay, that particular variable or whatever you are passing, that particular thing data type it will show. So here we are passing list 1 of 0, list 1 of 1, list 1 of 2, list 1 of 3. So these all elements, data types it will show, all are float related. But you can't say this is float list. Okay, float list, don't say float list, strings list. These all, it's like a concept wise only. There is no different float list, string list, int list, it's not there. So you can call everything as a list only. Got it, right? Yeah. Now, string data type in a string data type elements in the list. So previously what we used, previously we used floats. Now if you are using strings, okay, any strings you can use, not only these. Okay, any names, any database names, any table names, anything you can pass here. Okay, depend upon your project, depend upon your task. Okay, so here I am passing different flower names. Okay, different flower names I am passing. So lily, jasmine, rose, marigold, again I pass lily. Duplicates are allowed in the list, remember this word guys, duplicates are allowed in the list. So here I am passing these all flowers. Okay, so I am checking. So what is the list type? It's a list only, it's not like a string string list. Okay, it's a general list only. Any one thing if you want to check what is the data type of an element, yes, you can always check not only one element, you can check all the elements also, but present I am going with the zero. Okay, index zero. Index zero means what? Index zero means lily. So what we got? We got a string type. So next one, this is also similar. Like if you want to append more, okay, if you want to append more like elements to the existing list, yes, by using append method you can able to append. So there we checked only like integers we appended. Now we are appending string string to our existing list. So if you are appending, then it will add the last. If you are using insert method, you can able to insert wherever you want, but append method will give at the last only. How many elements you want to append,
that many elements you can use the append method, or if you want to pass the total 10-15 items in one shot, then use the extend. Okay, extend, create a list and pass that extend method so that you can add all elements in one shot. Append method will add only one element. Right? No. Mixed data types. Okay, mixed data type, like all kind of data types I am passing here. String I am passing, float I am passing, boolean I am passing, complex I not passed, so even complex also you can pass. Okay, complex also you can pass, it will not create any issue. Yeah, complex also I pass in set given. So here if you observe, all different types are allowed. Okay, but there is a library called NumPy. Okay, there is a library called NumPy that is also deals with the array concept. This is called array concept. Okay, the name antamandi ikkada mana list ani cheptunnam gaani general programming languages lo vitni arrays an antaru. Okay, arrays concept lo, okay, arrays concept lo similar data types nu maatrame accept chestundandi. సిమిలర్ డేటా టైప్స్ను మాత్రమే యాక్సెప్ట్ చేస్తుంది, డిఫరెంట్ డేటా టైప్స్ను యాక్సెప్ట్ చేయదు. సో దట్ ఇఫ్ యు ఆర్ గోయింగ్ ఫర్ నంపై అర్రేస్, ఓకే, నంపై అర్రేస్ దట్ స్పెషల్లీ డీల్స్ విత్ ఇంటీజర్ అండ్ ఫ్లోట్ నంబర్స్. ఓకే, ఆ లైబ్రరీ ఏం చేస్తుందండి, ఓన్లీ ఇంటీజర్ అండ్ ఫ్లోట్స్ని డీల్ చేయడానికి ఎక్కువ వాడతాము. ఓకే, సో రిమెంబర్ ఎనీవే అవర్ దిస్ వన్ ఇస్ దేర్, that is the library. Anyway, in our concept that library is there. When topics comes, I will specially show you how it will behave. Okay, yeah, I think this is something else, not required. Yeah, next, typecasting. Okay, typecasting already we seen, right? What is the typecasting? So whenever you are having one element in a different state, you want to convert that into different data type, then we will use a casting. Okay, that concept is called casting. And okay, ipudu suppose string undi meeku integer lo kavali, ledhu integer undi string lo kavali, daniki em cheyali meeru convert cheyali. Okay, ichina number ni string loki kavali ante string lo convert cheyali, ledhu number raavadam string lo vachindi dan integer lo convert cheyali anante into vadali. So ilaaga chesthe danni em antamandi type casting or casting anantam. So ఇక్కడ నేను చూడండి, ఇన్పుట్ తీసుకున్నా, ఇన్పుట్ తీసుకున్న ప్రతిసారి నాకు నెంబర్ ఏ ఫార్మాట్లో వస్తుందండి, నెంబర్ విల్ కమ్ ఇన్ ద స్ట్రింగ్ ఫార్మాట్. ఓకే, ఏ తీసుకున్నా ఇన్పుట్లో నాట్ ఓన్లీ నెంబర్, ఏ తీసుకున్నా యూ విల్ గెట్ అ ఫార్మాట్ ఇన్ అ స్ట్రింగ్ ఫార్మాట్. ఓకే, మీరు నెంబర్ పాస్ చేసినప్పటికీ అది స్ట్రింగ్ ఫార్మాట్లోనే వస్తుంది. సో సీ ద అవుట్పుట్. సో దాన్ని మనం ఏం చేస్తున్నాం, మనం ఇంటీజర్ కన్వర్ట్ చేసి మళ్ళీ టైప్ చెక్ చేస్తున్నాం ఇక్కడ. So here I am passing number. See, 12 I am passing. 12 is a number, but initially what it given? It given as a string data type. Adem sir pass chesindi number kada ante input em isthundandi, input will give string. Okay, input will give string, but you want that as a number. So eppudaithe meeku string number format unna string vachindo danni meeru integer ki convert cheyachu. సార్ అట్లానే పేర్లు వచ్చాయి, మహేష్ అనే పేరు వచ్చింది, మహేష్ అనే పేరుని నేను ఇంటీజర్ కన్వర్ట్ చేయొచ్చు అంటే దట్ ఈస్ నాట్ పాసిబుల్. ఓన్లీ నంబర్స్ ఆర్ ఫ్లోట్ వాల్యూస్ యూ కెన్ కన్వర్ట్. ఓకే, ఫ్లోట్ వచ్చిన వాటిని ఫ్లోట్ కన్వర్ట్ చేయొచ్చు, నంబర్స్ వచ్చిన వాటిని ఇంటీజర్ కన్వర్ట్ చేయొచ్చు. అలా అని మహేష్ వచ్చిందని నేను కన్వర్ట్ చేస్తాను సార్ అంటే ఇట్ విల్ త్రో ఎర్రర్. అంతే, మీకేం కాదు, యూ కెన్ ట్రై ఇట్. ఓకే, మీరు ట్రై చేయొచ్చు, కంపైలర్ విల్ త్రో ద ఎర్రర్. ఇది అర్థమైందండి క్యాస్టింగ్. దిస్ ఇస్ జనరల్ క్యాస్టింగ్. ఓకే, ఇదేంటండి జనరల్ క్యాస్టింగ్. నౌ మీకు ఒక నెక్స్ట్ టాపిక్ వచ్చేసి టపుల్ అండి. టపుల్ ఇలా ఉంటుందన్నమాట. సో ప్రజెంట్ రిమెంబర్ టపుల్ విల్ బి లైక్ దిస్. ఓకే, ఇలాంటి టపుల్ని మీరు లిస్ట్కి కన్వర్ట్ చేయాలి. ఓకే, ఇలాంటి టపుల్ని మీరు లిస్ట్కి కన్వర్ట్ చేయాలి అని వచ్చినప్పుడు ఎస్ అండి మీరు కన్వర్ట్ చేయొచ్చు. సో దిస్ ఇస్ టపుల్, this is tuple. In front of tuple I am using list. Okay, this is a list. Then what it will happen, it will convert it to list format. Okay,
మీరు టపుల్ ముంగట ఏమని వాడుతున్నారండి? టపుల్ ముందర లిస్ట్ అని వాడుతున్నారు. సో ఎప్పుడైతే మీరు ఇలా లిస్ట్ అని ఇస్తారో, ఓకే, ఎప్పుడైతే మీరు లిస్ట్ అని ఇస్తారో, ఇట్ విల్ బి కన్వర్టెడ్ టు లిస్ట్ ఫార్మాట్. ఇజ్ ఇట్ క్లియర్? క్లియర్ అండి? ఎస్ సార్, క్లియర్ అలియాస్, ఓకే, అలియాసింగ్ ఆల్రెడీ యూ నో, ఓకే, ఎవ్రీ వన్ హ్యావ్ వన్ అలియాస్ నేమ్ ఫర్ లైక్ పెట్టి నేమ్ ఆర్ లైక్ నిక్ నేమ్, ఓకే. సో ఇక్కడ అలియాసింగ్ అంటే అలాగే అండి, సేమ్ లైక్ వాట్ ఎవర్ అలియాస్ నేమ్ వీఆర్ హ్యావింగ్ లైక్ దట్. మనకి ఏదైతే ముద్దు పేరు అని అంటాం కదా, అలియాసింగ్ ఇస్ ద సేమ్ లైక్ ద అదర్ నేమ్ ఫర్ ఎగ్జిస్టింగ్ వేరబుల్, ఓకే. ఎగ్జిస్టింగ్ వేరబుల్కి ఇంకొక నేమ్ ఇస్తే దాన్ని అలియాసింగ్ నేమ్ అని అంటాము. సో లిస్ట్ 4 ఇస్ ఈక్వల్ టు 1 2 3 4 5 వి గివెన్. సో లిస్ట్ 4 ఇస్ ఈక్వల్ టు న్యూ లిస్ట్ అని ఇస్తున్నా, ఓకే. లిస్ట్ 4 ఇస్ ఈక్వల్ టు న్యూ లిస్ట్ అని ఇస్తున్నా. సో న్యూ లిస్ట్ ఈజ్ అ అలియాస్ నేమ్, ఓకే. న్యూ లిస్ట్ అనేది ఏంటండి? అలియాస్ నేమ్. ఆల్రెడీ మనం ఈ కాన్సెప్ట్ షాలో కాపీ డీప్ కాపీ అని చెప్పుకున్నామండి. సో షాలో కాపీలో సేమ్ మెమొరీని ఇద్దరు పంచుకుంటారు, ఓకే, ఇద్దరు పంచుకుంటారు. ఇక్కడ యాక్చువల్లీ కాన్సెప్ట్ ఏంటి, అలియాసింగ్లో సేమ్ వేరియబుల్ అనమాట, అదే వేరియబుల్ వేరేలాగా చూపిస్తున్నాం మనం, అంతే. సో జిన్నా అలియాస్ జిన్నా, జిన్నాబాయ్ అలియాస్ జిన్నా, ఓకే, దావుద్ ఇబ్రాహిం అలియాస్ దావుద్, ఓకే, ఇలాంటివి ఉంటాయి కదండి. సో అలాంటి పేర్లు, ఓకే, ఏదో ఒక స్వామీజీ పేరు ఉండి ఆ స్వామీజీ నిక్ నేమ్ లాగా ఉంటాయి కదా. సో ఇక్కడ కూడా అంతే అనమాట. సో ఉన్న ఎగ్జిస్టింగ్ లిస్ట్కి మనం ఇంకొక పేరు ఇస్తున్నాం, ఓకే. లిస్ట్ 4 అనే దానికి నేను ఏం చేస్తున్నాను, లిస్ట్ న్యూ లిస్ట్ అని పేరు ఇస్తున్నా. సో వెన్ ఎవర్ ఐ వాంట్ టు యూజ్, ఓకే, వెన్ ఎవర్ ఐ వాంట్ టు యూజ్ ఐ కెన్ యూజ్ ఎనీ నేమ్. సో చూడండి, రెండు సేమ్ మెమరీ లొకేషన్ని వాడుతున్నాయి. సో మీరు లిస్ట్ 4లో ఏమైనా చేంజెస్ చేసినా న్యూ లిస్ట్కి అపెండ్ అవుతుంది, న్యూ లిస్ట్కి ఏమైనా చేంజ్ చేసినా లిస్ట్ 4కి అపెండ్ అవుతుంది, ఓకే. యాజ్ కీవర్డ్ కూడా ఉందండి, యాజ్ కీవర్డ్ కూడా ఉంది, యాజ్ కీవర్డ్ కూడా మనం వాడతాము, డోంట్ వరీ, ఓకే, బట్ నాట్ హియర్, ఓకే, నాట్ డైరెక్ట్లీ హియర్. యాజ్ కీవర్డ్ కూడా అలియాసింగ్ నేమ్ ఇవ్వడానికి పనిచేస్తుంది. మీరు ఎక్కడైనా చూస్తే ఓకే యాజ్ కీవర్డ్ అలియాసింగ్ నేమ్ ఉంది కదా సార్ ఎందుకు ఇలా చెప్పారు అని టెన్షన్ కావాల్సిన పని లేదు, యాజ్ కీవర్డ్ కూడా మనం వాడతాము, ఓకే. నెక్స్ట్ ఇక్కడ చూడండి. సో ఇక్కడ ఏముందండి, లిస్ట్ 4లో 1 2 3 4 5 ఎలిమెంట్స్ ఉన్నాయి. సో న్యూ లిస్ట్కి, ఓకే, న్యూ లిస్ట్ అనే అలియాస్ నేమ్ ఇచ్చాము మనం, అవునా? న్యూ లిస్ట్ అనే అలియాస్ నేమ్ ఇచ్చాము. సో న్యూ లిస్ట్కి నేను 7 అపెండ్ చేస్తున్నా, న్యూ లిస్ట్కి 7 అపెండ్ చేస్తున్నా. ఇప్పుడు ఇది ఎక్కడ కనిపిస్తుందండి? లిస్ట్ 4లో కనిపించాలి, న్యూ లిస్ట్లో కూడా కనిపించాలి. ఎనీవే న్యూ లిస్ట్కి అపెండ్ చేస్తున్నాం కాబట్టి న్యూ లిస్ట్లో పక్కా చూపిస్తుంది, అంతైతే మీకు కూడా ష్యూర్. బట్ లిస్ట్ 4లో చూపిస్తుందా లేదా అని అనుకుంటే ఎస్ అండి, లిస్ట్ 4లో కూడా అది చూపిస్తుంది. చూడండి, 7 7 సింపుల్ అండి. జిన్నాబాయ్ ఉన్నాడు, ఓకే, జిన్నాబాయ్ అని ఒక అతను ఉన్నాడు అలియాస్ జిన్నా, ఓకే. జిన్నాను ఒకటి కొట్టారు, ఓకే, జిన్నాబాయికి తాకుద్దా లేకపోతే ఓన్లీ జిన్నాకే తాకుతుందా? జిన్నాకే తాకుతుంది, ఓన్లీ జిన్నాకే తాకుతుందా? ఎందుకంటే ఆయన ఒక పర్సనే కాబట్టి. సో ఇక్కడ కూడా అంతే అనమాట. సో మీరు న్యూ లిస్ట్ కి అపెండ్ చేసిన, లిస్ట్ 4కి అపెండ్ చేసిన ఎఫెక్ట్ రెండిట్లలో ఉంటుంది, చూడడానికి మాత్రమే వేరే, బట్ దిస్ ఆల్ కాన్సెప్ట్ వైజ్ ఇట్స్ సేమ్, ఓకే. ఒకటే పర్సన్ కు లేదు ఒకటే మెమొరీ లొకేషన్ కు మీరు రెండు పేర్లతో చూపిస్తున్నారు అంతే. సో ఇట్స్ అలియాస్ నేమ్, దిస్ కాన్సెప్ట్ ఇస్ కాల్డ్ అలియాస్ నేమ్. సో దీన్నే ఇండైరెక్ట్ గా ఆర్ డీప్ గా షాలో కాపీ అని అంటున్నారు. ఇజ్ ఇట్ క్లియర్? సో మీరు 8, ఓకే, ఇక నేను ఏం చేస్తున్నాను, 8 న్యూ లిస్ట్, లిస్ట్ 4కి అపెండ్ చేస్తాను, ఓకే, లిస్ట్ 4కి అపెండ్ చేస్తున్నా 8 అనేది. సో చూడండి, రెండిట్లలో ఉంది, లిస్ట్ 4లో ఉంది, న్యూ లిస్ట్లో ఉంది. ఎందుకు? ద చేంజ్ విల్ బి హ్యాపెన్ ఇన్ బోత్ బికాస్ దే ఆర్ సేమ్, ఓకే. అలియాస్ నేమ్ ఉన్నంత మాత్రాన ఇతను ఒకరు అతను ఒకరు కాదండి, ఇద్దరు ఒకరే, ఓకే. ద షార్ట్ కట్ నేమ్ నౌ, వెన్ ఎవర్ యూ వాంట్ టు రీడ్ లిస్ట్ ఎలిమెంట్స్,
whenever you want to read list elements, yes, you can read list elements by using for loop. Okay, for loop వాడుకొని మీరు లిస్ట్ ఎలిమెంట్స్ ని ఈజీగా రిట్రీవ్ చేయొచ్చండి. ఇన్ని రోజులు మనం ఎలా చూసాము, ఫర్ ఐ ఇన్ రేంజ్. సో రేంజ్ ఫంక్షన్ వాడితేనే మనం చేసాము. రేంజ్ ఫంక్షన్ కాకుండా డైరెక్ట్ లిస్ట్ కానీ స్ట్రింగ్ ను పాస్ చేయడం చూసాము. స్ట్రింగ్స్ వచ్చినప్పుడు నౌ ఇట్స్ అ లిస్ట్ టైం. సో ఫర్ ఐ ఇన్ లిస్ట్, ఓకే, ఫర్ ఐ ఇన్ లిస్ట్ ఇన్ ఆపరేటర్ ఆల్రెడీ చెప్పుకున్నామండి. లేక ఏం ఆపరేటర్, మెంబర్షిప్ ఆపరేటర్, ఓకే. ఇన్ అనేది ఏంటండి, మెంబర్షిప్ ఆపరేటర్. సో లిస్ట్ ఫోర్లో ఉన్న ఎలిమెంట్స్ ఒక్కొక్కటి నాకు చూపెట్టు అని చెప్పి ఈ ఫర్ లూప్ చెప్తున్నాం. ఓకే, ఫర్ ఐ ఇన్ లిస్ట్ ఫోర్, లిస్ట్ ఫోర్లో ఉన్న ఒక్కొక్క ఎలిమెంట్ ఇటరేట్ కావాలి. ఇటరేట్ అయిన దాన్ని లోపలికి వచ్చి ఏం చేస్తున్నామండి, ప్రింట్ చేస్తున్నాం. సో నౌ ఇట్ విల్ షో ఈచ్ ఎలిమెంట్, ఓకే, ఈచ్ ఎలిమెంట్ వన్ బై వన్. సో ఇక్కడ లిస్ట్ ఫోర్ అని రాసినందుకు ఈ లిస్ట్ మొత్తం వచ్చిందండి. ఓకే, నెక్స్ట్ 1 2 3 4 5 6 వాట్ అండ్ ఆల్ ఎలిమెంట్స్ ఆర్ దర్, దట్ మెనీ ఎలిమెంట్స్ వీఆర్ షోయింగ్ ఇన్ ప్రింటెడ్ మెథడ్. ఓకే సార్, మరి రేంజ్ ఫంక్షన్ దీనికి వాళ్ళేమో అంటే ఇండెక్స్ నుంచి రీడ్ చేయాలి. ఓకే, నేను ఇండెక్స్ నుంచి వెళ్దామని అనుకున్నప్పుడు ఎస్ అండి, యూ కెన్ యూజ్ రేంజ్ ఫంక్షన్. రేంజ్ 0 to length of list. ఓకే, లెంత్ ఆఫ్ లిస్ట్ ఇది గుర్తుపెట్టుకోండి. మీరు ఒకవేళ డైరెక్ట్ లిస్ట్ 4 అని ఇస్తే ఇట్ విల్ త్రో ఎర్రర్, ఎందుకంటే దీనికి ఇంటీజర్స్ కావాలి. ఇక్కడ రేంజ్ ఫంక్షన్కి ఏం కావాలండి, రేంజ్ ఫంక్షన్కి ఇంటీజర్స్ కావాలి. ఇఫ్ యూఆర్ డైరెక్ట్లీ గివింగ్ లిస్ట్ ఫోర్ విల్ నాట్ బి యాక్సెప్టబుల్. అదర్వైజ్ ఐ విల్ షో యూ సంథింగ్ లైక్ దిస్. ఇలా డైరెక్ట్ ఇవ్వడానికి వీల్లేదండి, ఇట్ విల్ త్రో ద ఎర్రర్, ఎందుకంటే లిస్ట్ ఆబ్జెక్ట్ కెనాట్ బి ఇంటర్ప్రిటెడ్ యాజ్ అన్ ఇంటీజర్. ఇంటీజర్ లెక్క దాన్ని చూడలేము, చేయలేము అని చెప్తుంది. సో నౌ ఏం చేస్తాము, లెంత్ చెక్ చేస్తున్నాం. లెంత్ ఫంక్షన్ ఏం చేస్తుందండి, హౌ మెనీ ఎలిమెంట్స్ ఆర్ దేర్ ఆ కౌంట్ని ఇది చెప్తుంది. ఓకే, ఆ పర్టికులర్ లిస్ట్లో కానీ స్ట్రింగ్లో కానీ ఎన్ని ఎలిమెంట్స్ ఉన్నాయి అనేది చెప్తుంది. ఇక్కడ ఎన్ని ఎలిమెంట్స్ ఉన్నాయండి, దిస్ మెనీ ఎలిమెంట్స్ ఇట్ విల్ క్యాల్కులేట్. ఓకే, ఎన్ని ఉన్నాయి, 4 5 6 7 8 9 10 ఉన్నాయి. సో 10 అనే కౌంట్ ఇది తీసుకుంటుంది. సో ఇండైరెక్ట్ ఎలా ఫామ్ అవుతుంది, ఇండైరెక్ట్ ఇలా ఫామ్ అవుతుంది ఫర్ ఐఎన్ రేంజ్ 0 to 10. ఓకే, సో ఈ సింటాక్స్ వల్ల ఏం జరుగుతుందండి, ఎర్రర్ రాకుండా మనకు ఇంటీజర్ పాస్ అవుతుంది. సో 0 to ఆ ఇంటీజర్ వరకు పాస్ అవుతుంది. ఆటోమేటిక్గా మనకు ఇక్కడ ఏం చేస్తున్నాము, ఇండెక్స్ బై రీడ్ చేస్తున్నాము. కాబట్టి ఫస్ట్ ఏం పాస్ అవుతుందండి, 0 ఇండెక్స్ పాస్ అవుతుంది, తర్వాత 1, తర్వాత 2, తర్వాత 3, తర్వాత 4. సో అప్పుడు 0 ఇండెక్స్ పాస్ అయినప్పుడు 0 ఇండెక్స్లో ఏదైతే ఎలిమెంట్ ఉందో ఆ ఎలిమెంట్ మనకి ఇక్కడ డిస్ప్లే అవుతుంది. ఇజ్ ఇట్ క్లియర్? క్లియర్ అండి. ఇక్కడ వరకు ఎవరికైనా ఏమైనా డౌట్స్ ఉన్నాయా? ఓకే, నెక్స్ట్ వన్, కన్వర్ట్ స్ట్రింగ్ టు లిస్ట్. సో మన దగ్గర ఒక స్ట్రింగ్ ఉంది, దాన్ని లిస్ట్లోకి కన్వర్ట్ చేయాలి. ఎస్, దిస్ క్వశ్చన్ దే విల్ ఆస్క్ ఇన్ ద ఇంటర్వ్యూస్. సో ఇంటర్వ్యూస్లో రెగ్యులర్గా అడిగే క్వశ్చన్ అండి, హౌ టు కన్వర్ట్. ఓకే, ఒక స్ట్రింగ్ ఉంది, దాన్ని లిస్ట్లోకి కన్వర్ట్ చేయాలి. నౌ ఐ గివెన్ అస్ అ పద్మభూషణ్. ఓకే, పద్మభూషణ్ ఆర్ ఇన్స్టెడ్ ఆఫ్ పద్మభూషణ్ ఐ విల్ గివ్ అ కల్కి. ఓకే, కల్కి ఇస్తున్నా. కల్కి ఏంటంటే అది మూవీ పేరు 2898. ఓకే, కల్కి 2898. సో 2898 ఇస్తున్నాము. సో లిస్ట్ 1. సో నేను ఒక ఎంటీ లిస్ట్ క్రియేట్ చేసుకుంటున్నా. ఎంటీ లిస్ట్ ఎలా క్రియేట్ చేస్తారండి, దిస్ ఈజ్ అ సింటాక్స్. ఓకే, ఎంటీ లిస్ట్ని ఎలా క్రియేట్ చేయొచ్చు, బై యూజింగ్ దిస్ వన్. ఆర్ ఇంకో సింటాక్స్ కూడా ఉంటుంది మీకు ఎంటీ లిస్ట్ క్రియేట్ చేయడానికి. ఏ ఈజ్ ఈక్వల్ టు లిస్ట్ ఎంటీ బ్రాకెట్స్. ఓకే, లిస్ట్ ఎంటీ బ్రాకెట్స్ ఇచ్చిన ఇది ఏమవుతుందండి, దిస్ ఇస్ ద ఎంటీ లిస్ట్. బై యూజింగ్ లిస్ట్ కన్స్ట్రక్టర్ అని అంటాము దీన్ని. బై యూజింగ్ లిస్ట్ కన్స్ట్రక్టర్ ఆల్సో యూ కెన్ డూ. ఓకే, ఇలా రాస్తే మీకు ఎంటీ లిస్ట్ క్రియేట్ అవుతుంది.
కన్వర్ట్ చేసేటప్పుడు ఏదైతే కన్వర్ట్ చేద్దాం అనుకుంటారో అది ఇక్కడ రాయాలి. బట్ ఓన్లీ ఎంప్టీ లిస్ట్ కావాలి అని అనుకుంటే యూ కెన్ యూజ్ లైక్ దిస్. సో చూడండి, ఏ అన్నది నాకు ఏ ఫార్మాట్లోకి వచ్చింది, లిస్ట్ ఫార్మాట్లోకి వచ్చింది. ఇక్కడ చూడండి, ఓన్లీ స్క్వేర్ బ్రాకెట్ చూపిస్తుంది అని అంటే ఏంటండి, దిస్ ఇస్ అ లిస్ట్. ఓకే, కమింగ్ బ్యాక్ హియర్. సో స్ట్రింగ్ వన్లో నేను ఏమని ఇచ్చానండి, కల్కి 2898 ఇచ్చాను. సో లిస్ట్ వన్ ఈజ్ ఈక్వల్ టు ఎంటీ లిస్ట్ ఇచ్చాను, ఎంటీ లిస్ట్ ఇచ్చాను. నౌ ఐఎమ్ చెకింగ్ వెదర్ బోత్ ఆర్ వాట్ ప్రింటింగ్ ఆర్ నాట్. ఓకే, ఇవి రెండు కరెక్ట్గా ప్రింట్ అవుతున్నాయి లేదా అని చెక్ చేసుకున్నా. నౌ ఐఎమ్ పాసింగ్ ఐ. ఓకే, ఆ స్ట్రింగ్లో ఉన్న ఒక్కొక్క ఎలిమెంట్ తీసుకుంటున్నాను, ఆ స్ట్రింగ్లో ఉన్న ఒక్కొక్క ఎలిమెంట్ ఆర్ ఒక్కొక్క క్యారెక్టర్. ఓకే, స్ట్రింగ్ అయితే ఏమనాలండి, స్ట్రింగ్ అయితే క్యారెక్టర్ అని అంటాము. సో ఒక్కొక్క క్యారెక్టర్ తీసుకొని లిస్ట్కి అపెండ్ చేస్తున్నాను. ఓకే, లిస్ట్కి అపెండ్ చేస్తున్నా, లిస్ట్ వన్ డాట్ అపెండ్ ఆఫ్ ఐ. ఓకే, లిస్ట్ వన్ డాట్ అపెండ్ ఆఫ్ ఐ. సో ఏమవుతుంది, లిస్ట్ వన్కి వచ్చే ఒక్కొక్క క్యారెక్టర్ అపెండ్ అవుతూ వస్తుంది. సో లాస్ట్ చెక్ చేస్తున్నాం చూడండి, సో కల్కి ఎలా వచ్చిందో చూడండి, వచ్చిందా మనకు లిస్ట్ ఫార్మాట్లోకి. సో ఇఫ్ యూ వాంట్ టు చెక్ ఆల్సో యూ కెన్ చెక్ క్లాస్ లిస్ట్. సో ఇలా ఒక్కొక్కసారి స్ట్రింగ్ టు లిస్ట్ కన్వర్షన్కి కోడ్ రాయమని అడుగుతారు, దిస్ ఇస్ దట్ కోడ్ ఓకే. వెరీ సింపుల్ కోడ్ అండి, ఇంత కూడా రాయాల్సిన పని లేదు. ఇంటర్వ్యూలో ఈ 2 లైన్స్, ఈ 2 లైన్స్ అండ్ ఇది ఒక లైన్, 5 లైన్స్ రాస్తే సరిపోతుంది. ఇస్ ఇట్ క్లియర్? ఎనీవన్ హ్యావింగ్ ఎనీ డౌట్ టిల్ హియర్? ఇక్కడ వరకు ఎవరికైనా ఏమైనా డౌట్స్ ఉన్నాయండి? సో నెక్స్ట్ వన్, నెస్టెడ్ లిస్ట్. ఓకే, నెస్టింగ్ అనే కాన్సెప్ట్ ఆల్రెడీ మనం ఇప్పటివరకు 2-3 సార్లు చూసాము, బట్ హియర్ ఆల్సో రిక్వైర్డ్. సో లిస్ట్ లోపల లిస్ట్ రాస్తాయి. ఓకే, లిస్ట్ ఇన్సైడ్ లిస్ట్ ఇఫ్ యూఆర్ రైటింగ్ దట్ ఈస్ కాల్డ్ నెస్టింగ్. ఓకే, లిస్ట్ ఇన్సైడ్ లిస్ట్ ఇఫ్ యూఆర్ రైటింగ్ దట్ ఈస్ కాల్డ్ నెస్టింగ్. సో లిస్ట్ వన్ ఐఎమ్ టేకింగ్ యాజ్ 1, 2, 3, 4, 5. దిస్ ఈస్ ద జనరల్ లిస్ట్. సో హియర్ లిస్ట్ టు హౌ ఐఎమ్ రైటింగ్ 1, 2, 3 ఎట్ ఫోర్త్ ఆర్ సంథింగ్ లైక్ ఫోర్త్ ప్లేస్ ఆర్ ఫోర్త్ ఎలిమెంట్ ప్లేస్ ఐఎమ్ రైటింగ్ 4, 5, 6. దిస్ 3 కమ్స్ అండర్ 1 ఎలిమెంట్ ఓన్లీ. ఓకే, ఇవి 3 కూడా ఒక ఎలిమెంట్ కిందకే వస్తాయండి. ఓకే, ఒక ఎలిమెంట్ కిందకి మాత్రమే వస్తాయి. సో దిస్ ఈజ్ లైక్ మై 4th ఎలిమెంట్. ఇదంతా కలిపి ఏమవుతుందండి, నా 4th ఎలిమెంట్ అవుతుంది. సో నౌ ఐఎమ్ ప్రింటింగ్ దిస్. దిస్ ఈజ్ ఆల్సో లిస్ట్ ఓన్లీ. సో నేను దేన్ని ప్రింట్ చేస్తున్నా అండి, లిస్ట్ 2ని ప్రింట్ చేస్తున్నా. లిస్ట్ 2 ఆల్సో లిస్ట్ ఓన్లీ. కాన్సెప్ట్ వైజ్ ఇట్ ఈస్ అ నెస్టెడ్ లిస్ట్. బట్ మీరు ఒకవేళ చెక్ చేస్తే మాత్రం ఏమని ఉంటుందండి, లిస్ట్ అనే ఉంటుంది. దెర్ ఇస్ అ నో నెస్టెడ్ లిస్ట్ కాన్సెప్ట్. ఓకే, సో ఇక్కడ చూడండి, దీస్ ఆర్ ద వన్ మోర్ ఎగ్జాంపుల్. మీరు టైప్ చెక్ చేస్తే రెండింటి కూడా లిస్ట్ అనే వస్తుంది. సో దెర్ ఇస్ నో డిఫరెంట్ నెస్టెడ్ లిస్ట్ అండ్ నార్మల్ లిస్ట్. కాన్సెప్ట్ వైజ్ ఓన్లీ ఇట్స్ అ నెస్టెడ్ లిస్ట్ అండ్ లిస్ట్. యూ నీడ్ టు రిమెంబర్ నౌ బై యూజింగ్ దిస్. ఓకే, బై యూజింగ్ దిస్ హౌ టు రీడ్ అ 4th ఎలిమెంట్. అదే లిస్ట్ వన్లో మీరు రీడ్ చేస్తే ఏదైతే ఇండెక్స్ ఇస్తారో ఆ ఇండెక్స్ రీడ్ అయిపోతుంది. లిస్ట్ 3, ఓకే, ఇఫ్ దిస్ ఈజ్ 0, దిస్ ఈజ్ 1, దిస్ ఈజ్ 2, దిస్ ఈజ్ 3, దిస్ టోటల్ ఈజ్ 3. ఓకే, ఈ టోటల్ ఏంటండి, ఇది మొత్తం కలిపి 3. సో ఇక్కడ ఒకసారి చూడండి, మనం ప్రింట్ చేస్తున్నాం లిస్ట్ 1ని, లిస్ట్ 2ని. సో లిస్ట్ 2లో లిస్ట్ 2 ఆఫ్ 3, లిస్ట్ 2 ఆఫ్ 3 అంటే నాకు ఏమొచ్చిందండి, 4, 5, 6. దిస్ ఈజ్ ద 1 ఎలిమెంట్. ఇదంతా కలిపి ఏంటండి, ఒక ఎలిమెంట్ మాత్రమే. సరే, ఇందులో ఉన్న ఒక ఎలిమెంట్ని ఎలా తీసుకోవాలి? ఓకే, ఇందులో ఉన్న ఒక ఎలిమెంట్ ఎలా తీసుకోవాలి అని మీరు అడిగితే, ఎస్ అండి, యూ నీడ్ టు రైట్ ఇండెక్స్ ఆఫ్ ఇండెక్స్. ఇండెక్స్ ఆఫ్ ఇండెక్స్ తీసుకోవాలి. ఎలా ఇండెక్స్ ఆఫ్ ఇండెక్స్ తీసుకుంటాం సార్ అంటే, చూడండి, లిస్ట్ 2లో 4, 5, 6 ఉంది. సో యా, లైక్ దిస్ ఇస్ ద లిస్ట్, లిస్ట్ 3లో, ఓకే, ఐ మీన్ లిస్ట్ 2 ఆఫ్ 3rd ఇండెక్స్లో 0 ఇండెక్స్. 3rd ఇండెక్స్ లోపల 0 ఇండెక్స్లో ఏముందండి, 4 ఉంది. లిస్ట్ 2లో 3rd ఇండెక్స్లో 1 ఎలిమెంట్, 5 ఉంది. ఓకే, లిస్ట్ 3లో 3rd ఇండెక్స్లో 2nd ఎలిమెంట్, 6. అర్థమైందండి? సో అర్థం కాకపోతే ఇట్స్ నాట్ అ వరీ, అడగండి.
I am ready to help her. So this is total 3. ఈ టోటల్ ఏంటండి, ఈ టోటల్ 3. ఈ టోటల్ని ఈ టోటల్ని నేను ఏమనుకుంటున్నా, లిస్ట్ టూ ఆఫ్ త్రీ అని రాస్తే నాకు ఏమొస్తుందండి, 3 అని రాస్తే జనరల్గా నాకు ఈ 4, 5, 6 అనేది వస్తుంది. ఎందుకు, ఇది మొత్తం ఒకటే కాబట్టి. ఓకే, ఇది మొత్తం ఒకటే కాబట్టి నాకు ఎలా వస్తుంది, లిస్ట్ 3ని నేను రిక్వెస్ట్ చేస్తే నాకు వచ్చేది ఇది. బట్ ఇది మళ్ళీ లిస్ట్, దిస్ ఈజ్ అ అగైన్ లిస్ట్ ఫర్ యూ. సో ఇఫ్ యు ఆర్ హ్యావింగ్ అగైన్ లిస్ట్, యూ నీడ్ టు రైట్ లిస్ట్ 3 ఆఫ్. ఓకే, లిస్ట్ 3 ఆఫ్ ఇండెక్స్ ఎక్కడి నుంచి స్టార్ట్ అవుతుందని, మళ్ళీ 0 దగ్గర నుంచి స్టార్ట్ అవుతుంది. దిస్ ఇస్ 0, దిస్ ఇస్ 1, దిస్ ఇస్ 2. సో మీరు 0 అని రిక్వెస్ట్ చేస్తే లిస్ట్ 3 ఆఫ్, ఐ మీన్ లిస్ట్ 3 ఇండెక్స్, లిస్ట్ 2 ఇండెక్స్ 3 of 0, it's a 4. List 3, I mean index 3, 3 లో 1. ఓకే, ఇది ఇప్పుడు ఏం ప్రింట్ చేస్తుందండి, దిస్ విల్ ప్రింట్ 1. 3 ఇండెక్స్లో 2. ఇది ఎంత అండి, ఇట్స్ అ 2. అర్థమైందా, ఎవరికైనా డౌట్ ఉందా? Yeah, I need output of this one from Lakshmi. అర్థమైంది అన్నారు కదా, సో దీని అవుట్పుట్ నాకు చెప్పండి. రెండు ప్రింట్ స్టేట్మెంట్స్ కి అవుట్పుట్ ఇవ్వండి. ఫోర్ 5, 7, 8 వస్తాను. 5 కింది వచ్చేసి 5 వస్తుంది. 5 వస్తుంది. సార్ 4, 1, 5 సార్. 4, 1, 5 సార్. పైన దానికి 0, 1, 4 సార్. ఫస్ట్ది ఇండెక్స్ ఆఫ్ 3, తర్వాత ఇండెక్స్ ఆఫ్ 3 కింద 3 అంటే 0, 1, 5 సార్. 5, 2, 2, 5, 4 సార్. 2, 5, 4 పైన 4 సార్, కింద 2, 5. పైన 4, కింద 2. 2, 5 సార్. 2, 5. ఫస్ట్ వన్ వచ్చేసి 4, 5, 7, 8, 6. నెక్స్ట్ వన్ వచ్చేసి 4, 7. మీరు ఒకసారి అర్థం చేసుకోండి, ఇది లిస్ట్ ఆఫ్ 3. ఇక్కడ నుంచి స్క్వేర్ బ్రాకెట్ స్టార్ట్ అయ్యి ఇక్కడ వరకు స్క్వేర్ బ్రాకెట్ సేమ్ ఉంది. ఓకే, గ్రీన్ కలర్. ఇఫ్ యు ఆర్ నాట్ ఏబుల్ టు సీ, ఐ విల్ లిటిల్ జూమ్ ఇట్. ఓకే, యా బ్రాకెట్ చూడండి, బ్లూ కలర్ బ్రాకెట్, బ్లూ కలర్ బ్రాకెట్ ఎండ్. దిస్ ఈజ్ అవర్ మెయిన్ లిస్ట్. ఓకే, ఇదేంటండి బ్లూ కలర్ ఏదైతే ఉందో అది మన మెయిన్ లిస్ట్.
గ్రీన్ కలర్ ఉంది చూడండి, గ్రీన్ కలర్ ఎక్కడ వరకు ఎండ్ అయింది? ఇక్కడ వరకు ఎండ్ అయింది. సో సిక్స్ గ్రీన్ కలర్ ఎండ్ అయింది, బ్లూ కలర్ ఎండ్ అయింది, లేకపోతే రెడ్ కలర్ ఎండ్ అయింది అనేది పక్కన పెట్టి ఒక్కసారి మనం ఇండెక్సింగ్ ఇద్దాము. సో ఇట్ ఇస్ జీరో, కన్ఫర్మ్ రైట్? దిస్ ఇస్ టూ. ఇది మొత్తం ఇక్కడ కామా స్టార్ట్ అయ్యి, ఐ మీన్ ఇక్కడ కామా దీని ఎండ్ అయిపోయింది, దీని కామా ఎక్కడ ఎండ్ అయిందండి? ఎండ్ కాలేదు. ఎండ్ కాలేదు అంటే ఈ ఎలిమెంట్ ఇక్కడ వరకు ఒకటే. ఓకే, దిస్ ఈజ్ వాట్ త్రీ థర్డ్ ఎలిమెంట్. ఓకే, మొత్తం కలిపి ఏంటండి? ఇది మొత్తం థర్డ్ ఎలిమెంట్. సో ఫస్ట్ ప్రింట్కి అవుట్పుట్ ఏమని వస్తుందండి? ఫోర్ ఫోర్ బ్రాకెట్ ఆఫ్. ఓకే, స్క్వేర్ బ్రాకెట్ స్టార్ట్ అయ్యి ఫోర్ కామా మళ్ళీ బ్రాకెట్ స్టార్ట్ అయ్యి ఫైవ్ సెవెన్ ఎయిట్ సిక్స్. ఫస్ట్ నెక్స్ట్ సెకండ్ దాని అవుట్పుట్. ఓకే, సెకండ్ దాని అవుట్పుట్ త్రీ ఆఫ్ వన్ అని అడుగుతుంది. త్రీ ఆఫ్ వన్ అంటే త్రీలో ఎన్నైతే ఎలిమెంట్స్ ఉన్నాయో దాంట్లో ఫస్ట్ది. ఓకే, ఇండెక్స్ జీరో పక్కన పెడితే ఇండెక్స్ వన్ కావాలి అని అడుగుతుంది. సో ఇప్పుడు త్రీలో ఇది మొత్తం త్రీ, ఇంత అయితే మీకు కన్ఫర్మ్. ఇప్పుడు దీంట్లో ఒకసారి చూద్దాము. దీంట్లో దీంట్లో ఇది జీరో. ఓకే ఓకే, ఇది వన్ ఇక్కడ నుంచి ఇక్కడ వరకు, ఇది వన్. ఓకే, ఇది టూ. నౌ టెల్ మీ వాట్ ఇస్ అవుట్పుట్. పైన ఏమో ఫోర్ ఫైవ్ సెవెన్ ఎయిట్ సిక్స్, కింద వచ్చేసి ఫైవ్ ఫైవ్ సెవెన్ ఎయిట్. ఇది క్లియర్ చరణ్ అండ్ కుమార్? క్లియర్ అండి. సో ఒక్కసారి బిఫోర్ క్లోజింగ్ దిస్ విల్ సీ వెదర్ మై అవుట్పుట్ ఇస్ కరెక్ట్ అవుతుంది, మనం ఇచ్చే అవుట్పుట్ కరెక్ట్ అవుతుంది. నో డౌట్స్ రైట్? ఇంకా డౌట్స్ ఉన్నాయా? డౌట్స్ ఉంటే అడగచ్చండి ఇప్పుడే. ఒకవేళ నేను ఇక్కడ టూ రాశాను, వాట్ ఈస్ అవుట్? సిక్స్ అన్న. సిక్స్ అన్న. సో నౌ టెల్ మీ వాట్ ఈస్ ద అవుట్పుట్ ఆఫ్ దిస్. ఫస్ట్ వన్ వచ్చేసి ఫోర్ ఫైవ్ సెవెన్ ఎయిట్ సిక్స్, నెక్స్ట్ వన్ నెక్స్ట్ వన్ వచ్చేసి ఫైవ్ సెవెన్ ఎయిట్ అండ్ ఫోర్, నెక్స్ట్ వన్ వచ్చేసి ఫైవ్ సెవెన్ ఎయిట్ సిక్స్, లాస్ట్ వన్ వచ్చేసి ఫైవ్ సెవెన్ ఎయిట్ ఫైవ్ సెవెన్ ఎయిట్. నా ఫస్ట్ వన్ వచ్చేసి ఫోర్ ఫైవ్ సెవెన్ ఎయిట్ సిక్స్, సెకండ్ వన్ వచ్చేసి ఫైవ్. నా ఫైవ్ సెవెన్ అన్న కన్ఫ్యూజ్ అవుతుంది. ఓకే అన్న, నా ఫైవ్ అన్నా సెకండ్ వన్, తర్వాత ఎయిట్, తర్వాత సెవెన్. చెప్పుకున్నాము దిస్ ఈస్ టోటల్ వన్, దిస్ టోటల్ ఇస్ త్రీ.
ఇంత అయితే మీకు కన్ఫర్మ్. సో దీంట్లో ఏం డిఫరెన్స్ లేదు. సో దిస్ ఈజ్ ఇండెక్స్ జీరో. ఓకే, ఇందులో త్రీ ఇండెక్స్లో ఇది జీరో, బట్ త్రీ ఇండెక్స్లో మనం ఏం అడుగుతున్నాం, వన్ అడుగుతున్నాం. సో త్రీ ఇండెక్స్లో వన్ ఏంటి, వన్ ఇది. త్రీ ఇండెక్స్లో వన్ ఏంటి అండి, వన్ ఇది. సో ఆ వన్లో, ఆ వన్లో మనం ఏం అడుగుతున్నాము, త్రీ ఆఫ్ వన్ ఆఫ్ జీరో అడుగుతున్నాం. త్రీ ఆఫ్ వన్ ఆఫ్ జీరో ఎట్లా వస్తుంది, ఇది ఆల్రెడీ లిస్ట్ కాబట్టి మళ్ళీ జీరోని యాక్సెప్ట్ చేస్తుంది. ఇప్పుడు ఫైవ్ ఇండెక్స్ ఏంటండి, ఫైవ్ ఇండెక్స్ జీరో, సెవెన్ ఇండెక్స్ వన్, ఓకే, ఎయిట్ ఇండెక్స్ టూ. ఇజ్ ఇట్ క్లియర్? సో ఇప్పుడు ఏం అడుగుతున్నాం, త్రీ ఆఫ్ వన్ ఆఫ్ జీరో అంటున్నాం. త్రీ ఇది త్రీ, ఇది మొత్తం త్రీ. త్రీలో ఆల్రెడీ జీరో వెళ్ళిపోయింది కాబట్టి దీన్ని ఫోర్ను పట్టించుకోవాల్సిన పని లేదు. వన్ ఏంటి, ఫైవ్ సెవెన్ ఎయిట్. సో ఫైవ్ సెవెన్ ఎయిట్లో ఏదో ఒక ఎలిమెంట్ మనం ఇక్కడ రిక్వెస్ట్ చేస్తున్నాం. ఓకే, దిస్ ఇండికేట్స్, ఇవి మూడు దేన్ని ఇండికేట్ చేస్తాయి, ఫైవ్ సెవెన్ ఎయిట్ను మాత్రమే ఇండికేట్ చేస్తాయి ఇవి మూడు. ఓకే, ఇందులో ఫైవ్ ఏది, జీరో ఫైవ్. జీరో ఇండెక్స్ ఏంటండి, జీరో ఇండెక్స్ ఫైవ్. టూ ఇండెక్స్ అడిగా, టూ ఇండెక్స్ అంటే వన్ కాకుండా ఇది. సో ఎయిట్, దీనికి ఏంటండి, దీనికి ఫైవ్, దీనికి ఎయిట్, దీనికి సెవెన్. కొంచెం కన్ఫ్యూజన్ కోసం సీజ్ అడగకుండా వన్ని కిందికి తెచ్చాము అంతే. ఇజ్ ఇట్ క్లియర్ లక్ష్మి? క్లియర్ అండి? ఇప్పుడు క్లియర్ వచ్చిందా? నౌ నౌ అగైన్ దిస్ వన్, నాకు దీని కాపీ. కొంచెం క్లియర్ అయిందని నేను అనుకుంటున్నా, ఇప్పుడు మళ్ళీ కొంచెం కన్ఫ్యూజ్ చేస్తుంది. Reducing my screen size little. If you are not able to see, please let me know. Yeah, visible? Yes, కాన్సెప్ట్ క్లియర్ అయింది అని మీకు అనిపిస్తే మాట ఇది చెప్తే మీకు పక్క కాన్సెప్ట్ క్లియర్ అయిందని నేనే చెప్తాను. చెప్పలేకపోతే మీ కాన్సెప్ట్ ఇలా ఇంకా ఎక్కడో కొన్ని డౌట్స్ ఉన్నాయి. ఫస్ట్ వన్ వచ్చేసి 34 నుంచి 90 వరకు, 34 నుంచి 90 వరకు, 34 నుంచి 90 వరకు. ఓకే, సెకండ్ వన్ వచ్చేసి కరెక్ట్ అని నమ్మకండి. సో ఈ ఓకే, మీరు మీ అవుట్పుట్ చెప్పాలి. సెకండ్ వన్ వచ్చేసి తీసేయాలన్నమాట. ఓకే, అర్థం. తర్వాత వచ్చేసి 33, 98, 51. దాని తర్వాత వచ్చేసి 98. సరే అన్న, ఫస్ట్ వన్ వచ్చేసి 34 నుంచి 90 వరకు, సెకండ్ వన్ వచ్చేసి 76 నుంచి 72 వరకు,
వచ్చేసి థర్టీ త్రీ నుంచి 51 వరకు. ఫోర్త్ వన్ వచ్చేసి 98. కుమార్ వీళ్ళిద్దరు అవుట్పుట్ తప్పని నేను అంటున్నా. ఓకే చెప్పు. ఓకే అన్న. కుమార్ ఆల్సో రైట్, యు ఆల్ గైస్ ఆర్ రైట్, క్లియర్ రైట్? సో బ్రాకెట్స్ నేను తీసేస్తే కొంచెం ఈజీ అవుతుందేమో, బట్ ఐ డోంట్ వాంట్ టు డూ దట్. ఓకే నెంబర్స్ మార్క్ ఉండొచ్చు. ఓకే యు నీడ్ టు ట్రాక్ అండ్ యు నీడ్ టు టెల్. ఓకే ఫైన్, దానికి అవుట్పుట్ వచ్చింది కదా 98, దానికి కూడా దీనికి కూడా అని చెప్పండి. నెంబర్స్ మారి ఉండొచ్చు, యూ నీడ్ టు ట్రాక్ అండ్ యూ నీడ్ టు చెక్ ద ఫ్లో, దెన్ ఓన్లీ నీడ్ టు టెల్ ద ఆన్సర్. కింద వచ్చిన అవుట్పుట్ ప్రీవియస్ దానికి. ఇప్పుడు నేను ఆల్రెడీ నెంబర్ మార్చు. ఇద్దరు సేమ్ అవుట్పుటా? దీని అవుట్పుట్ చెప్తున్నారా లేకపోతే దీని అవుట్పుట్ చెప్తున్నారు? సరే ఇప్పుడు చెప్పా. ఓకే కుమార్, ఇట్స్ కరెక్ట్. ఇప్పుడు చెప్పండి. ఓకే ఎలిమెంట్ చేంజ్ చేసి ఇంత కన్ఫ్యూజ్ అవుతారా? 32 98. 32 98. ఓకే 32 అన్న. ఓన్లీ 32 నా? ఓకే ఒక్కసారి నాకు త్రీ ఇండెక్స్ చెప్పండి, ఏది వస్తుందో. 2లో 3. ఇప్పుడు వన్ ఇండెక్స్ చెప్పండి. 32 చెప్పండి.
త్రీ ఇండెక్స్ లో వన్ ఇండెక్స్ 32 అన్నా. 32 ఏంటండి? 32 డేటా టైప్ ఏంటి? ఇంటిజర్. ఇంటిజర్. ఎప్పుడైనా ఇండెక్స్ రావాలి అంటే ఏమి ఉండాలి? ఇండెక్స్ రీడ్ చేయాలి అంటే ఏమి ఉండాలి? ఇండెక్స్ రావాలి అంటే అది లిస్ట్ అయి ఉండాలి. లిస్ట్ అయి ఉండాలి. ఓకే. ఇప్పుడు ఎంత ఉందండి అక్కడ? 32. 32 లిస్ట్ అన్న. 32 అనేది ఇంటీజర్ అండి. ఓకే. 32 ఇస్ అ ఇంటీజర్. ఇంటీజర్. సో ఇక్కడ నుంచి ఇక్కడ వరకు టూ ఇంత అయితే మీకు కన్ఫర్మ్. సారీ 90 వరకే ఇది కాదు. 90 వరకు ఏంటండి? దిస్ ఈజ్ ఇండెక్స్ 2. ఇంత అయితే మీకు కూడా కన్ఫర్మ్. నెక్స్ట్ దీంట్లో త్రీ ఇండెక్స్. త్రీ ఇండెక్స్ అంటే ఇదేంటండి? దిస్ ఈజ్ 0. ఓకే. దిస్ ఈజ్ 1. ఓకే. దిస్ ఈజ్ 2. సో ఇక్కడ ఏంటండి, ఇది మొత్తం ఇక్కడ నుంచి ఇక్కడ వరకు 3. ఇంత అయితే కన్ఫర్మ్ కదా మీకు కూడా? సో దీంట్లో ప్రాబ్లం లేదు. నెక్స్ట్ దీంట్లో నేను ఏమడిగానండి, వన్ ఇండెక్స్. ఇప్పుడు దీంట్లో ఇది దిస్ ఇస్ 0. ఇది 1. ఇదేంటండి? ఇది లిస్టమ్. దిస్ ఈజ్ ఇంటీజర్. ఇంటీజర్ లోపల మనము 1 అని అడుగుతున్నాం. ఓకే. 1 లోపల యాక్చువల్లీ ఇక్కడ లిస్ట్ ఉంటేనే మళ్ళీ నెక్స్ట్ 1 వస్తుంది. బట్ ఇక్కడ మనం ఏం చేసాము, మనము ఇంటీజర్ యొక్క వాల్యూ అడుగుతున్నాము. ఇంటీజర్ యొక్క ఇండెక్స్ వాల్యూ అడుగుతున్నాము. ఓకే. బట్ ఇది లిస్ట్, దాని లోపల ఏ ఇది ఇంటీజర్. ఇంటీజర్లో లిస్ట్ ఉంది అనుకొని మనం ఏం అడుగుతున్నాము, 1 ఇండెక్స్ అడుగుతున్నాము. అదే ఒకవేళ 2 of 1 అని ఉంటే, ఇది 2, ఇది మొత్తం 2 అయ్యేది. ఇది 0, ఇది 1 అయ్యేది. ఓకే. దిస్ ఇస్ 0, ఇది 1 అయ్యేది. కానీ మనం దీన్ని అడుగుతున్నాం. ఇది ఓన్లీ ఇంటీజర్ ఫార్మాట్. ఇంటీజర్ ఫార్మాట్లో ఉన్నదానికి మళ్ళీ ఇండెక్సింగ్ ఉండదు. సో దీస్ ఇండెక్స్ ఇస్ నాట్ అలౌడ్. ఈ ఇండెక్స్ అలౌడ్ లేదు. సో కాబట్టి ఏం త్రో చేస్తుందండి, ఇట్ విల్ త్రో ఇండెక్స్ రేంజ్ ఆర్ ఇంటీజర్ కెనాట్ బి ఇటరేబుల్ అను అలాంటి ఎర్రర్ వస్తుంది. సో విల్ సీ. ఏమని ఎర్రర్ ఇచ్చిందండి, ఇండెక్స్ ఇంట్ ఆబ్జెక్ట్ నో ఆబ్జెక్ట్. సో ఇంట్ ఆబ్జెక్ట్ ని అంటే మళ్ళీ సబ్స్క్రిప్ట్ చేయలేము అని చెప్తుంది. ఇది క్లియర్ నో? అదే మీరు ఇక్కడ ఇచ్చి ఉంటే ఒక లిస్ట్ ఉంటుంది, ఆ లిస్ట్లో ఉన్న ఎలిమెంట్ని మీరు రీడ్ చేయాలి. బట్ 32 of 1 అంటే అక్కడ లేనప్పుడు, అది ఇంటీజర్ అయినప్పుడు యూ కాంట్ గో విత్ ద ఇండెక్స్. క్లియర్ కదా? సరే, ఇప్పుడు నేను మళ్ళీ 2 చేస్తాను. ఓకే. 2 చేస్తున్నా. నౌ ఐ వాంట్ అవుట్పుట్ 98. క్లియర్ రైట్? నేను ఇక్కడ 2 ఇస్తున్నా. 51. ఓకే. నేను ఇక్కడ 4 ఇస్తున్నా. ఓకే. నౌ కాన్సెప్ట్ క్లియర్ అయిందండి. కాకపోతే ఇంకొంచెం క్లియర్ అవడానికి ఈ కన్ఫ్యూజన్ క్రియేట్ చేస్తున్నా. సో యు నీడ్ టు అండర్స్టాండ్. చెప్పేసి
ఏ ఎలిమెంట్స్ అది ప్రింట్ చేస్తుంది లేకపోతే టూ ఇండెక్స్ ఏదండి త్రీ లో టూ ఇండెక్స్ 34 నుంచి 90 34 నుంచి 90 ఓకే దాంట్లో 3 ఇండెక్స్ ఏదండి 2 ఆఫ్ 3 30 76 నుంచి 72 76 నుంచి 72 ఓకే 4 అంటే 33 ఏంటన్న 76 ఇండెక్స్ ఎంత 0 0 0 32 ఇండెక్స్ 1 3 నుంచి 51 వరకు ఇండెక్స్ ఎంత అని 2 2 72 ఇండెక్స్ ఎంత అని 3 4 ఇండెక్స్ ఉందా లేదు లేదు కాబట్టి ఏమీ ఎర్రర్ వస్తుంది అవుట్ ఆఫ్ రేంజ్ లిస్ట్ అవుట్ ఆఫ్ రేంజ్ ఓకే అంటే మీరు మెల్లమెల్లగా డీకోడ్ చేయాలి డీకోడ్ చేస్తే మీకు అర్థమైపోతుంది లిస్ట్ ఇండెక్స్ అవుట్ ఆఫ్ రేంజ్ సో మనం ఎక్కడి వరకు ఉన్నాయి 78 వరకు 3 మాత్రమే ఉన్నాయి బట్ మనం 4 అడుగుతున్నాం దట్ ఈస్ నాట్ యాక్సెప్టబుల్ క్లియర్ కదా ఇద్దరికి యా ప్లీజ్ ట్రై దిస్ వన్ ఓకే ఎనీవే ఇక్కడనే అవుట్పుట్ ఉంది బట్ మీరు వేరే వేరే వాల్యూ చేంజ్ చేసి ట్రై చేయండి ఓకే ఇక్కడ అసైన్మెంట్ ఇస్తున్నాను చూడండి నీడ్ టు రీడ్ నెస్టెడ్ లిస్ట్ ఈచ్ ఎలిమెంట్ అండ్ ప్రింట్ ఇన్ ద సింగిల్ లిస్ట్ ఓకే ఇక్కడ ఏముందండి ఇవన్నీ నాకు ఎలా ఉన్నాయి లిస్ట్లో ఉన్నాయి బట్ నాకు ఎలా కావాలి నాకు ఇలా కావాలి మీరు ఏ ఫార్ములా వాడతారు ఎలా వాడతారు అన్నది మీ ఇష్టం అండి నాకు అవుట్పుట్ ఇలా రావాలి మీకు ఎగ్జిస్టింగ్ వాడుకొని అవుట్పుట్ వచ్చేస్తుందండి యూ నీడ్ టు ట్రై ఓకే వెరీ వెరీ ఫ్రీక్వెంట్లీ ఆస్క్డ్ ఇంటర్వ్యూ క్వశ్చన్ చాలా చాలా రెగ్యులర్గా అడిగే ఇంటర్వ్యూ క్వశ్చన్ అండి నెక్స్ట్ లిస్ట్ ఉంది దాన్ని సింగిల్ లిస్ట్గా చేసేయాలి జనరల్ లిస్ట్ క్లియర్ సో ద నెక్స్ట్ కాన్సెప్ట్ ఓకే ద నెక్స్ట్ కాన్సెప్ట్ ఐ విల్ టెల్ వన్ ఇంట్రొడక్షన్ సో లిస్ట్ కాంప్రిహెన్షన్ లిస్ట్ కాంప్రిహెన్షన్ ఓకే వాట్ ఈస్ మీన్ బై లిస్ట్ కాంప్రిహెన్షన్ ఓకే వెన్ ఎవర్ యు ఆర్ రీడింగ్ రీడింగ్ ఆర్ క్రియేటింగ్ ఓకే వన్ అవర్ రీడింగ్ క్రియేటింగ్ న్యూ లిస్ట్ యూజింగ్ ఫర్ లూప్ లిస్ట్ అర్థం కాకపోతే డోంట్ వరీ అండి మీకు కాన్సెప్ట్ తర్వాత అర్థం ఓకే సో ఎలా అంటే సింపుల్ అండి కాన్సెప్ట్ మాత్రమే అలా టఫ్ ఉంటుంది బట్ అవుట్ సైడ్ వెరీ లిస్ట్ వన్ అని ఒక ఎలిమెంట్ తీసుకుంటున్నా స్క్వేర్ బ్రాకెట్ లోపల ఓకే స్క్వేర్ బ్రాకెట్ లోపల నేను ఎక్స్ ఫర్ ఐ ఇన్ రేంజ్ ఓకే ఆర్ ఎక్స్ అని మళ్ళీ సపరేట్ ఐ అని కాకుండా ఎక్స్ ఇన్ రేంజ్ ఓకే 0 to 10 నేను ఏం చేస్తున్నాను ఇంతకుముందు ప్రింట్ సపరేట్గా రాసేవాడిని అవునా ప్రింట్ ఫర్ లూప్ తర్వాత ఫర్ లూప్ కింద ప్రింట్ రాసాను ఆర్ మీకు ఇంకా కొంచెం ఈజీ చేస్తాను ఓకే ఇంతకుముందు ఒకవేళ నాకు ఇదే కాన్సెప్ట్ రావాలి అని అనుకుంటే ఐ ఇన్ ఓకే రేంజ్ 0 to ఎంత తీసుకున్నాను ఓకే ప్రింట్ ఐ అంటే నాకు ఏమవుతుందండి ఐ అంటే నాకు ఎలిమెంట్స్ ప్రింట్ అవుతుంది కానీ లిస్ట్లోకి రావు లిస్ట్లోకి రావాలి అంటే నేను ఏం చేయాలి దీనికంటే ముందు లిస్ట్ క్రియేట్ చేసుకోవాలి లిస్ట్ వన్ ఓకే లిస్ట్ వన్ ఇది ఇప్పటి ఇలా రాసుకోవాలి ఇలా రాసుకున్న తర్వాత వచ్చిన ఎలిమెంట్స్ని లిస్ట్ వన్ డాట్ అపెండ్ రాసుకోవాలి ఓకే లిస్ట్ వన్ డాట్ అపెండ్ ఈ అపెండ్లోకి ఐని పాస్ చేస్తాను ఏవైతే నెంబర్స్ నాకు వస్తున్నాయో ఆ నెంబర్స్ని నేను లిస్ట్కి అపెండ్ చేస్తున్నా తర్వాత ప్రింట్ అనేది కామన్ అక్కడైనా ఇక్కడైనా ప్రింట్ రాయాల్సిందే సో లిస్ట్ వన్ ఇలా రాస్తే నాకు ఏమవుతాయండి 0 to 9 వరకు ఎలిమెంట్స్ ఒక లిస్ట్లోకి వచ్చేసినాయి వెరీ క్విక్లీ వీ కెన్ రైట్ ఓకే 1000 నెంబర్స్ ఉన్న లిస్ట్ క్రియేట్ చేయండి అని అంటే డోంట్ రైట్ 0, 1, 2, 3 అని 1000 వరకు రాయకండి యూజ్ దిస్ ఫర్ ఓకే ఫర్ లూప్ వాడితే మీకు 1 నిమిషంలో వచ్చేస్తుంది సో బట్ ఈ ఫర్ లూప్ని ఇలా లిస్ట్ అపెండ్ చేయాల్సిన పని లేకుండా దిస్
కాన్సెప్ట్ ఈజ్ కాల్డ్ లిస్ట్ కాంప్రిహెన్షన్. ఈ కాన్సెప్ట్ ఏమంటామంటే లిస్ట్ కాంప్రిహెన్షన్ అని అంటాము. సో ఎక్స్ ఫర్ ఎక్స్, ఓకే, ఏదైతే వచ్చేదాని అవుట్పుట్ ఉందో ఆ అవుట్పుట్ని మళ్ళీ సేమ్ లిస్ట్లోకి రాస్తే, ఓకే, సేమ్ లిస్ట్లోకి రాస్తే దీన్ని లిస్ట్ కాంప్రిహెన్షన్ అని అంటాము. సో నౌ లిస్ట్, ఓకే, ప్రింట్ లిస్ట్ వన్, ప్రింట్ లిస్ట్ వన్ అని అంటాము. సేమ్ అవుట్పుట్ అని డిఫరెన్స్ ఏమైనా ఉందా? సో ఇక్కడ చూడండి, ఇక్కడ ఆల్మోస్ట్ 4 లైన్స్ని మనం ఇక్కడ 2 లైన్స్ కన్వర్ట్ చేస్తాం. 4 లైన్స్ని ఎంత కన్వర్ట్ చేసామండి? 2 లైన్స్ కన్వర్ట్ చేయొచ్చాము. సో దిస్ ఈజ్ ఆప్టిమైజ్డ్ వే. ఓకే, 2 లైన్స్ అనుకున్నా, మీకు 2 లైన్స్కి 2 మిల్లీసెకండ్స్ 2 నానోసెకండ్స్ పడుతుంది అనుకున్నా, 4 లైన్స్ అంటే 4 నానోసెకండ్స్, 4 నానోసెకండ్స్ లైన్ని మీరు 2 నానోసెకండ్స్లో కంప్లీట్ చేస్తున్నారు, అంటే 50% ఎఫిషియెంట్ చేశారు కదా. ఇది క్లియర్? ఇంకా ఇంకా రాయించండి, we will go tomorrow much more deeper of list comprehension, or we will start new topic in the middle, we will go list comprehension little more deeper. Clear? Mana doubts unnandi ikkada varaku? If you have any doubts you can ask me guys, okay, it's not like that, so you need to ask immediately, we repeat adagana and problem ledandi, you can ask anytime. Thank you guys then. If you don't have any doubts, we will drop the session here. We'll continue tomorrow. Okay.